在神秘森林里，拟人大庞橘猫带着大草猫兴奋地跳跃，拟人兽狐狸穿照破就被心境跟气候。狐狸被一只巨大蘑菇绊倒，四脚朝天摔在地上，庞橘猫无奈地看着。狐狸被一群貂皮松鼠追赶，满脸泥巴，狼狈不堪，庞橘猫偷笑。狐狸踩陷阱掉进蜂蜜坑，全身黏糊糊挣扎，庞橘猫用尾巴帮它擦拭。一只恶作剧乌鸦飞来抢狐狸背心，狐狸气得跳脚，庞橘猫无奈看着。狐狸休息时被刺猬5次屁股，痛得跳起来，庞橘猫帮忙爆炸。狐狸被小兔子用胡萝卜绊倒，头顶冒出小星星，庞橘猫叹气。庞橘猫决定结束冒险，准备把狐狸做成烤狐狸川。庞橘猫把狐狸穿在烤架上，火苗跳动，狐狸无奈表情。拟人老虎、拟人狼、拟人狮子陆续来到营地，带着期待表情。庞橘猫端出烤狐狸川，大家围坐一起，准备开吃。大家大口吃着烤狐狸川，表情夸张满足，气氛欢乐。庞橘猫咪言笑着说：“这才是真正的森林大冒险。”会议画面，狐狸被各种陷阱和动物折腾，表情夸张倒霉。庞橘猫在森林中悠闲地走着，头戴花姬大草帽，嘴角带笑。狐狸一脸倒霉样，背心破烂，满脸泥巴，跌跌撞撞跟着庞橘猫。庞橘猫发现狐狸被陷阱缠住，露出皮笑准备动手。狐狸挣扎脱困，庞橘猫拿出烤叉，眼神脚下。庞橘猫将狐狸夹在烤叉上，火焰轻轻跳动，狐狸无奈闭眼。拟人老虎、拟人狼、拟人狮子闻香赶来，眼睛发亮。大家为坐或对胖，庞橘猫端出烤狐狸川，气氛热烈。大家大口要招烤狐狸川，表情夸张满足。庞橘猫笑得合不拢嘴。庞橘猫眯着眼，露出狡黠笑容，仰头看星空，享受胜利。森林也玩出劲，火光映照庞橘猫和伙伴们的笑脸，荒唐冒险完美收场。